వీడియో చూస్తున్న మిత్రులందరికీ నమస్తే అండి. ఈరోజు నేను ఆర్లా అనే ఒక విలేజ్ దగ్గర ఉన్న వాటర్ఫాల్ని చూడటానికి వచ్చానండి. ఈ ఆర్లా అనేది అనకాపల్లి జిల్లా రోలుగుంట మండలం ఆర్లా అనే పంచాయతీ దగ్గరలో ఉన్న ఆర్లా వాటర్ఫాల్ అండి. ఇక ఈ వాటర్ఫాల్ని ఎలా చేరుకోవాలి, ఇక్కడ నుంచి ఎంత డిస్టెన్స్ ఉంటుందన్నది మీకు వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను, చూడండి. నర్సీపట్నం నుండి లంబసింగి వెళ్లే దారిలో ఏటిగైరంపేట అనే ఒక విలేజ్ వస్తుంది. అది నర్సీపట్నం నుండి సుమారుగా ఒక 9 కిలోమీటర్ల డిస్టెన్స్లో ఉంటుంది. ఏటిగైరంపేట నుండి ఈ ఆర్లా అనే విలేజ్ ఒక 7 కిలోమీటర్ల డిస్టెన్స్ ఉంటుందండి. ఓవరాల్గా ఒక 15-16 కిలోమీటర్ల డిస్టెన్స్లో ఈ ఆర్లా అనే విలేజ్ ఉండడం జరుగుతుంది. ఈ ఆర్లా అనే విలేజ్ వరకు 4 వీలర్స్ అండ్ 2 వీలర్స్ అనేవి ఈజీగా వెళ్తాయి. ఇక అక్కడ నుంచి 1 లేదా 1.5 కిలోమీటర్స్ డిస్టెన్స్లో ఈ ఆర్లా వాటర్ఫాల్ అనేది ఉంటుంది. అక్కడికి మాత్రం కష్టం మీద 2 వీలర్ అనేది వెళ్తుందండి. ఆర్లా విలేజ్కి సరౌండింగ్స్లో అంటే సుమారుగా ఒక 15-20 కిలోమీటర్ల సరౌండింగ్స్లో ఉండేవాళ్ళు అయితే ఈ వాటర్ఫాల్ని చూడొచ్చండి. అంతకుమించి ఇంకా దూరాల నుంచి పనిగట్టుకొని ఈ వాటర్ఫాల్ని చూడడానికి వచ్చేవాళ్ళు అయితే అంత ప్రయాసపడి రావటం అనవసరమేమో అని నా అభిప్రాయం అండి. ఎందుకంటే ఆర్లా విలేజ్ అనేది కొంచెం ఇంటీరియర్గా ఉంటుంది. ఇక ఆ విలేజ్ నుంచి ఇంకొక 1 to 1.5 km డిస్టెన్స్లో ఈ వాటర్ఫాల్ ఉంటుంది కాబట్టి కొంచెం ఇబ్బంది పడాల్సి వస్తుంది. తీరా అక్కడికి వెళ్ళినాక వాటర్ఫాల్ చిన్నగా ఉందని చెప్పేసి కొంతమంది డిసప్పాయింట్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి. సో కిందన ఒక వాటర్ఫాల్ ఉంటుందండి. అక్కడ నుంచి కొంచెం కష్టపడి పైకి ఎక్కగలిగితే అక్కడ ఇంకొక వాటర్ఫాల్ కనిపిస్తుందండి. సో స్నానాలు చేయడానికి వాటికి ఉంటుంది. బట్ అబ్బాయిలు అయితే కొంచెం ఎంజాయ్ చేయగలరు. అదర్వైజ్ ఇంకా ఫ్యామిలీ మెంబర్స్ అయితే చాలా ఇబ్బంది పడే అవకాశం ఉంటుందండి. సో అందుకని నా సజెషన్ ఏంటంటే దూరాల నుంచి వచ్చే వాళ్ళు అయితే ఈ వాటర్ఫాల్ని స్కిప్ చేయడం బెటర్ అండి.
ఇదండి వాటర్ఫాల్ని చూసిన తర్వాత బయటికి వస్తున్న నడకదారి. ఈ ఖాళీ బాటలు అనేవి తెలిసిన వాళ్ళకైతే కొంచెం ఈజీగా ఐడెంటిఫై చేయగలుగుతారు. కొత్త వాళ్ళైతే కనుక వాటర్ఫాల్ని చేరుకోవడానికి కొంచెం కన్ఫ్యూజ్ అయ్యే ఛాన్సెస్ ఉంటాయి. సో నేను కూడా ఈ వాటర్ఫాల్ని చేరుకోవడానికి వెళ్ళేటప్పుడు నాకు సరిగ్గా దారి తెలియక అక్కడ ఒకళ్ళిద్దరు రైతులు కనిపిస్తే వాళ్ళని అడిగితే వాళ్ళు కూడా క్లియర్గా చెప్పలేదండి. బట్ ఆ వాటర్ఫాల్ సౌండ్ అయితే విని నేను మెల్లగా ఆ ఖాళీ బాటల గుండా నడుచుకొని అక్కడికి చేరుకున్నాను. సో ఇలా జీడి మామిడి తోటల నుండి మనం వెళ్ళాల్సి ఉంటుంది. వర్షాకాలం తరువాత కనుక మనం వెళ్తుంటే చుట్టూ ఈ మొక్కలు, ఈ తుప్పలు అనేవి బాగా ఏపుగా ఎదిగి ఉంటాయి. అవి చూసుకొని మీరు వెళ్ళాలా వద్దా అన్నది నిర్ణయించుకోవాలి. సో అదిగోండి ఎదురుగా పంట పొలాలు కనిపిస్తున్నాయి కదా, అక్కడ నా 2 వీలర్ అనేది పార్క్ చేశానన్నమాట. ఇక ఈ ఆర్లా అనేది గతంలో శరభవరం పంచాయతీలో ఉండేది. ఇప్పుడైతే ఆర్లా సపరేట్గా పంచాయతీగా మారిందని నాకు అక్కడ గ్రామస్తులు చెప్పడం జరిగిందండి. ఈ వాటర్ఫాల్ అనేది మనకి సంవత్సరం పొడుగునా వస్తుందని కూడా విలేజర్స్ అయితే నాకు చెప్పారు. సో ఈ జీడి మామిడి తోటల నుంచి ఇక నేను బయటికి వచ్చేసానండి. ఆల్మోస్ట్ చూసారు కదా, చుట్టూ పంట పొలాలు కనిపిస్తున్నాయి. అక్కడ ఒక వ్యక్తి కూడా మీకు కనిపిస్తున్నారు, ఎవరో రైతు అనుకుంటా. సో ఇది ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. ఒక లైక్ చేయండి వీడియోకి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అదిగోండి నా 2 వీలర్ కూడా కనిపిస్తోంది. సో ఇక్కడ నుంచి నేను వెళ్ళిపోతున్నాను. థ్యాంక్ యూ అండి.